우리 집이 108동 307호 307 306 별게 없네. 오케이 편하게. 오씨 깜짝이야. 아니 이거 올라가야겠는데? 오늘은 힘드니까 자자 바로. 오늘 하루도 진짜 쿵쾅거리면 진짜 가만 안 둬야지. 3층 먼저 가고 또 쿵쾅 소리 나겠지? 조용하네? 왜? 불빛이 원래 저랬나? 또 지랄하네 위층 저. 아 누가 왔구나. 어? 진짜 지랄? 일상생활하고 있는데 무슨 귀신이 나타나? 아닌가? 지금 사실 나 꿈꾸고 있는. 자 빨리 자 그냥 자. 그래 4층은 갈 생각도 하지 말고. 아 이제 쫄지 말자. 이제는 귀신 안 쫄아요. 진짜 안 쫄아. 엘리베이터 불 한번 꺼질 때 됐어. 그렇지. 아니 뻔하거든. 안 올라가는 건 안 뻔한데. 아 비상벨. 그래 나 같았어도 비상벨을 눌러. 이걸 가라고.